কথা করি লয় কহ যে আপন ধন বল সোনারে রোজা হব খোজে গোমস গহর বাওনা দেখো আব খোজে ধন বল সোনারে রোজা হব খোজে গোমস গহর বাওনা দেখো আব খোজে সিনি লোবা তেনি লোক খায় আয় আখো মিক যে বেশি খাব হায় সিনি লোবা সিনি লোবা তেনে লোক খায় আয় আখো মিক যে বেশি খাব হায় ঘরে সিনি লোবা সিনি লোবা তেনে লোক খায় আয় আখো মিক যে বেশি খাবো হায় আয় আখো মিক যে বেশি খাবো হায় চিনি লোবা তেনি লোক খায় আয় আখো মিক যে বেশি খাবো হায় চিনি লোবা চিনি লোবা তেনে লোক খায় আয় আখো মিক যে বেশি খাবো হায় আয় আখো মিক যে বেশি খাবো হায় আয় আখো মিক যে বেশি খাবো হায় পল্লৱী বিয়াখনৰ কাৰণে মাক যেনে যেনে সৈমান কৰাইছো এতিয়া আপুনি সন্মতি প্ৰদান কৰিলে সকলো ঠিক ঠাক হৈ যাব আৰু মই ভাবোঁ অমিতৰ মাক দেউতাকক লগ ধৰি আপুনি এবাৰ বিয়াখনৰ কথা পাতিলে সমস্যাটো সমাধান হ'ব তোমালোকে যি ভাল দেখা জেদ কৰি পল্লৱীয়ে অমিতক বিয়া কৰাব খুজিছে যেতিয়া কি কৰিবা এতিয়া আমাৰ মান সন্মান ৰক্ষা কৰি বিয়াখন পাতি দিব লাগে মই এটা কাম কৰোঁ বিবাহ বাহৰলৈকে গৈ কি যা যোগাৰ কৰিছে অকণমান চাই আহোঁ আ ভোগেশ্বৰ আপোনালোকে ভালে কুশলে মতলব আপলোগো আনিমে কোই তকলিফ তো নেহি হুই না নেহি নেহি হামে কোই তকলিফ নেহি হুই হাম বড়ে আরাম সে আয়ে হ্যাঁ ইয়ে হামারি মা হ্যায় আর মে হু ইস ঘর কি বড়ি বহু সঙ্গীতা নমস্তে পল্লৱী নে তো বহুত পহলে হি ফোন পর মুঝে আপ লোগো কে বারে মে বতা চুকি হ্যায় মে সমঝতি হু আব হামারে বীচ কিসি অর পরিচয় কি জরুরত নেহি হ্যায় হ্যায় কি নেহি আপ লোগো কো তো খানে মে বুলা লিয়া লেকিন হামে তো রাজস্থানি খানা বিলকুল বানানা নেহি আতা अरे भाई मैं तो असम की ही पल्ली बड़ी हूँ हाँ इनको तेंगा अंजा खिलाकर पूरा असामिया बना दीजिए अरे भाई बन जाएंगे जब हम आसाम आए हैं तो यहाँ के शुद्ध आसामी खाने भी खाएंगे नहीं तो हमें भी अच्छा नहीं लगेगा नमस्ते अंकल जी नमस्ते आंटी जी नमस्ते मैं प्रलय अमित का दोस्त रास्ते में कोई तकलीफ तो नहीं हुई एक बात बताओ अंकल जी अमित ने तो असमिया भाषा इतनी अच्छी तरह से सीख ली है अब अगर कोई उसे असमिया बोले तो मेरे ख्याल से वो गलत नहीं होगा अच्छा तो आप प्रलय हैं हाँ जी भाई अमित ने हमें फोन पर बताया कि आप अपनी शादी के कामों में लगे हुए हैं नहीं अंकल सबके सहयोग से सारा काम निपट चुका है मुझे तो अब बस फेरे लेने हैं
पहली बार जब मैं असम में आया इन्होंने मेरा बहुत ख्याल रखा, मुझे बहुत प्यार दिया। असम के लोग बहुत अच्छे हैं, बहुत प्यार करते हैं। हाँ, अब सोचती हूँ कि जब हम लोग यहाँ आ ही गए हैं तो इन्हें कामाख्या देवी के दर्शन करवा ही दे। हाँ। कामाख्या दर्शन तो हो ही जाएगा, लेकिन आप लोग आए हैं तो प्रलय की शादी में भी। हाँ हाँ, प्रलय की शादी में आप लोगों को तो आना ही होगा। एक ही तो लोग इन्हें कोई बहुआई लो कथाई पाती था कि बा ने खुआ बुआ जुगाड़ कर। आप लोग बैठिए, मैं आ रही हूँ। कुछ खाने के बारे बोलो। अरे खाना पीना तो होता ही रहेगा, पहले थोड़ी सी बातें तो कर ले। हम सिर्फ शादी में शरीक ही नहीं होंगे, हमें तो अपनी दुल्हनिया भी ले जानी है। बिल्कुल, दिल वाले दुल्हनिया ले जाएंगे। ये है हमारी पल्लवी। जीती रहो। सुपारी है एसपीस में से तमुल के। खुश रहो बेटा, जियो। सॉरी, मुझे अपने बेटे की पसंद अच्छी नहीं लगी। ये क्या कह रहे हैं? बहुत अच्छी लगी। अरे भाई, जब मियां बीवी राजी तो क्या करेगा काजी? एरी, ए, पानी, हम तो हिंदी में एकेबारे जीरो है। आई एम मामा। ओ प्रथम दिनाखन अमिता मोके खानसामा बुलिहे भाविछिल। होबो होबो, निजर सिनाकी आर बेसी कोइ दिबो ना लागे। मामा श्री। चलिए खाना तैयार है। हम भी तैयार है, चलिए। एक मिनट, ए सगते फोटो एक पे उठाई लऊं मेमोरी के लिए। बहुत बहुत बधाई हो। अरे मामा श्री, कैमरे वाले, आज कैमरे में रील है? बिल्कुल है। ये मेरे भाई साहब राधिका मोहन गोस्वामी। बहुत अच्छा लगा आपसे मिलकर। ये मेरी बहू के माँ समान बुआ सावित्री। हाँ जी। और ये राजीव बोड़वा। नमस्ते। और इनके परिवार। बड़ा अच्छा लगा आपसे मिलकर। ये रश्मि। नमस्ते। कैसी हो रश्मि? ठीक हूँ। मेघाली। नमस्ते। पानी राम। नमस्ते। हेलो। संवाददाता मौसम। संवाददाता शिवानु बड़ा। नमस्ते। और ये जयंत डेक। नमस्ते। युवा नेता प्रणव बड़ा। Like to mention. Please come. आई। जी शुक्रिया। हमता। एकेत हकल राजस्थानर पर आहिसे आमार आजिर बिशेष अतिथि। আমার পল্লবীক যে বিয়া করাব মিস্টার অমিত আগরওয়াল, তেখেতর মা আর দেউতা। হম আসাম বহুত আশা লেকর আয়ে। ইস তরহ আপকে সাথ রিশতা জোড়না হামারে লিয়ে সৌভাগ্য কি বাত হোগি। আসাম কি বেটি কো তো হম আপনে দিল কা টুকড়া বানায়েঙ্গে আর পুরি আশা রাখতে হ্যায় কি आप हमारे बेटे को अपने दिल में जगह जरूर देंगे। सभी लोगों को मेरा नमस्कार। ये मेरा सौभाग्य है कि आसाम में आने का फिर मुझे मौका मिला और इसके लिए मैं अपने आप को धन्य मानती हूँ। आओ, हमारे परियालो सकलुए मिली फोटो के पी उठलो, माने मेमोरी के लिए। Ready? Smile, please. জ্বর বেশি হয়েছে, ভ্রম বকিছে। ঠিক আছে, মই গৈ আছো। ভোগেশ্বর, আ ভোগেশ্বর, কত থাকে ও? কি হল মা?
ভোগেশ্বর তুমি সোনকালে মোর ওলা আশ্রমলে যাব লাগে। প্রিয়ঙ্কার জ্বর, ভ্রম বকিছে, সংগীতাও নাই, পার্টি অফিসলে গেছে, কেতিয়াবা আহে। আর তুমি বেগেতে গাড়িখন উলা। হ্যাঁ তুমি গাড়িখন উলা, মই শার্টটো পিন্ধি আছো। প্লিজ বেগেতে উলা। ব্যাক টু ব্যাক। হে মা আইছে, দেউতা আইছে। না পাই মাজনী, আমি আছো নহয়, আন্টি আহি আছে, মনে মনে থাকিছো, আমি আছো নহয়। মা যাম, আন্টি এতিয়া আহিব, মোক মাৰ ওচৰলে লৈ যাব, সব ঠিক হৈ যাব। মা যে আহিছে, মনে মনে থাকিছো, দেউতা যে আহিছে, যাম যাম জোনৰ দেখলে যাম। প্রিয়ঙ্কার জ্বরটা হঠাৎ বাড়ি গেছে, তাই মুখে কিনা ভ্রম বকি আছে। মামা তুমি সোনকালে 108 খবর দিয়া। অ ঠিক আছে, তুমি একো চিন্তা নকৰিবা, মই এতিয়াই 108 মাতি দিছো। তাইক আমি সিভিল হসপিটালতে রাখার ব্যবস্থা করব লাগবে, বুঝছা? মাইনা মাইনা মাইনা, চকু মেলা, চোয়াচোন কোন আহিছে, কোন আহিছে চোয়া। মই তোমার আন্টি, আন্টি মাইনা, আন্টি আন্টি, মোক জোনা দেখলে লৈ গলেচোন, মোক মাক চাবলে বৰ মন গৈছে। তেনেকুৱা কথা নকবা মাইনা, তোমাৰ নতুন মা দেউতাই তোমাক আহি লৈ যাব, পুতল আনিব আৰু বহুত কিবা কিবি দিব। নতুন মা দেউতাই মোক জোনা দেখলে লৈ যাব নেকি? মোক ইয়াৰ পুতলা নালাগে, জোনা দেখত মা দেউতাই বহুত পুতলা কিনি থৈছে, মই তালৈ লৈ বলা না। আমি সোনকালে হস্পিটেললৈ লৈ যোৱাটো ভাল হ'ব, মামাই 108 মাতি দিছে, আহি পাব চাগে। এখন আহিলে আমি এই সোনকালে হস্পিটেললৈ লৈ যাব লাগে। আজিলৈ হ'ব দিয়া, এতিয়া খোৱা বোৱাৰ যোগাৰ কৰাগৈ। আগতে মাইনাজনী ঘৰলৈ আনি লোৱাচোন, তাৰপিছতো এইবোৰ কৰি থাকিবা। খুৰা, মাইনাজনী ঘৰলৈ অনাৰ পিছত খুৰীয়ে আপোনাৰ লগত কথা পাতিবলৈ সময় নাপাব। অঁ, অৱশ্যে মোৰ ওপৰতো কিছু দায়িত্ব বাঢ়িব, যেনে মাইনাজনী সময়মতে খাবলৈ দিয়া, কাপোৰ পিন্ধোৱা আদি। শুনিলা ৰশ্মিয়ে কি কৈছে? সময় থাকোঁতে সকলো কাম কৰি যাব লাগে, নহলে পিছলে সকলো কাম অকামিলা হৈ যায়। এ ৰবা ৰবা, মাইনাজনীক অনাথ আশ্ৰমৰ পৰা অনাৰ পাছত চাবা তোমাৰ আৰু টেনচনহে বাঢ়িব। এই সময়মতে খাবলৈ দিয়া, গা ধোৱা, কাপোৰ পিন্ধোৱা, তুমি বহিবলৈকে সময় নাপাবা, তাৰপিছত আকৌ স্কুললৈ লৈ যোৱা ডিউটিও পৰিব। থওক থওক, গোটেই জীৱনটো এনেই বহিয়ে কটালোঁ, এতিয়া মাইনাজনী আনিলে মোৰ আকৌ কিহৰ টেনচন বাঢ়িবহে? তাতে এই ৰশ্মিজনী আছেই দেখোন, আমি দুয়ো মিলি মাজনীক চাম। অঁ, আপোনাৰহে দেখিছোঁ এতিয়া টেনচন বাঢ়িছে। হ'ব হ'ব হ'ব, ঘৰখনলৈ মাইনাজনী আহিলে এই মৰি যোৱা ঘৰখন আকৌ পোহৰ হ'ব যেন লাগিছে। হেল্ল' কি হ'ল, একো নোকোৱা হ'লা যে, কিবা অঘটন ঘটিল নেকি? সকলো শেষ হৈ গ'ল। প্ৰিয়ংকা, মানে প্ৰিয়ংকাক চাবলৈ বাইদেউ এতিয়াই আমাক মাতি পঠিয়াইছে। সোনকালে ওলোৱা অনাথ আশ্ৰমলৈ। Thank you.
মাক দেউতাকক হেরুয়ার দুখত তাই তাই অবস্থার আরো অবনতি ঘটিল। ডাক্তরে ডাক্তরে বহু চেষ্টা করিলে কিন্তু শেষত ভগবানে তাই মাক দেউতাকর লগত মিলন হওয়াটে বিচারিলে। গোটেই জীবনটো সন্তানৰ অবিহনেই কটালো। আজি তাই আমাক সকলোকে কন্দুৱাই গুচি যোৱাৰ বাবে দুখ লাগিছে হয়, কিন্তু যিসকলে বোমা বিস্ফোৰণ ঘটাই তাই পিতৃ মাতৃক তাইৰ পৰা চিৰদিনলৈ কাঢ়ি নিছিল, সেইসকলে এই বেদনা অনুভৱ কৰা হলে মই শান্তি পালোহেঁতেন। আমাক আৰু সন্তান নালাগে, আমিও কেতিয়াবা বিস্ফোৰণৰ বলি হলে সন্তানটোৰ অৱস্থাই এনেকুৱাই হ'ব। আপোনালোকে এনেকুৱা সময়ত সেইবোৰ কথা নক'ব। খুৰা খুৰীৰ অনুভূতিৰ কথা মই কেতিয়াও বুজা নাছিলো, কিন্তু আজি সকলো বুজিলো। মই আৰু খুৰা খুৰীক এৰি ক'লৈ কোনা যাম, আৰু মোৰ বিয়াৰ কথাও কোনেও চিন্তা কৰিব নালাগে। নাৰ্ছৰ জীৱিকাৰী মই উৰে জীৱন মানৱ সেৱা কৰি যাম, আৰু আৰু মোৰ শেষ আশ্ৰয় হ'ব সেই আশ্ৰমখন। বাইদেউ আপুনি মোক এই শপত ৰখাত সহায় কৰিবনে? আপোনালোকে এইদৰে কন্দা কটা কৰি থাকিলে প্ৰিয়ংকাৰ আত্মাই বৰ কষ্ট পাব। মোলৈকে চাওকচোন, নিজৰ ঘৰ থাকিও মা দেউতাক হেৰুৱাৰ পিছত মই নিজে অনাথ হ'লোঁ। প্ৰীতি বাইদেউহঁতে আছোহি দিয়া হ'লে আজি মই বেঘৰ হৈ থাকিলোহেঁতেন। আজিতো মই অনাথ নহয়, আপোনালোকে দুখ নকৰিব, অনাথৰ নাথ স্বয়ং ভগৱানেই, সকলো ঠিক হৈ যাব। এতিয়া আমি ইয়াত কন্দা কটা কৰি থকাতকৈ অন্যায় অবিচাৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দিবলৈ অংগীকাৰবদ্ধ হ'ব লাগিব। আহক আমি শ্মশানলৈ আগবাঢ়ো। Thank you.